އަޅުމެން އެންމެވެސް ހަމަ ބޭނުންވަނީ ސުވަރުގެއަށް ދާން. އިނގޭތޯ؟ އަޅުމެންނަށް އެނގޭ ސުވަރުގެއަކަށް ނުދެވޭނެކަން ނަމާދު ނުކޮށެއް. ނަމާދަށް ފަރުވާ ކުޑަކޮށްގެން ނަމާދު އަޅާފަކާ ސުވަރުގެ ނުދެވޭނެކަން. އެހެން ނަމަވެސް ނަމާދު އެބަ ފަރުވާ ކުޑަކުރެވޭ. ނަމާދު އެބަ ނުކުރެވޭ. އިނގޭތޯ؟ ނަމާދު ކުރަން ވެސް ބޭނުންވޭ، ނަމާދު ކުރާ ހިތް ވެސް ވޭ. މި ވަނީ ކިހިނެއްތޯ އަސްލު ސުވާލަކީ؟ ހަމަ ގަބޫލު ނުކުރެވޭނެ ނޫންތަ؟ ސުވަރުގެ ދެވޭނީ ހަގީގަތުގަ ގަބޫލު ނުކުރެވޭނެ ޝޭޚް ވިދާޅުވަނީ. އާދެ. ދެގޮތް އޮތީ. އެއްގޮތަކީ ސުވަރުގެ ދެވޭނެ ނަމާދު ނުކުރިޔަސް. އަނެއްގޮތަކީ، މި ދަންނަވާ ނަމާދު ނުކުރިޔަސް ތިމަންނަ ސުވަރުގެ ދެވޭނެ ނުވަތަ ނަމާދު ކޮށްގެންނޭ ހަމައެކަނި ސުވަރުގެ ދެވޭނީ، ތިމަންނަ ބޭނުމޭ ސުވަރުގެ ދާން. ބޭނުން ނުވަނީ. ބޭނުން ނުވަނީ އެއީ ހިތުގަ އެކަން ނެތީކީ ނޫން. އެކަމަކު އެ ބޭނުންވާ ހަގީގީ ބޭނުން އަޅުގަނޑުމެން ދުނިޔެމަތީ އެންމެން ވެސް ދަންނަން ކޮންމެ މީހަކުވެސް އެމީހަކު ބޭނުންވާ ކަމެއް ހާސިލް ކުރުމަށް ގަދައަޅާ މަސައްކަތް ކުރާނެ. ހަމަގައިމުވެސް ދުނިޔެވީ ގޮތުން އަޅުގަނޑުމެން ކަންތައް ކުރަނީ އެހެން. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އޭނަ ހަގީގީ މާނާގަ އެކަން ބޭނުންވާ ކަމަށް ވަންޏާ، އެކަން ހޯދަން އޭނަ މަސައްކަތް ކުރާނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަ ވެސް ވަނީ، އެމީހާޔަށް އެމީހާ ކުރިއަށް ދާންވީ މަގު ތިމަން ﷲ ސުބްޙާނަހޫ ދެއްކެވީމޭ ދެ މަގު. އޭނަ އަމިއްލައަށޭ އޭގަ މި މަގު މި ކަނޑައަޅަނީ، އިޚްތިޔާރު ކުރަނީ. وهديناه النجدين. އެހެން އޭނަ ދެ މަގަށް އެބަ މަގު ދައްކަވާ. އޭނަ އެއްގޮތަކުން ޝުކުރުވެރިވާ މީހަކަށް މިވަނީ، އަނެއްގޮތަކުން އޭނަ ކުފުރުވެރިވާ މީހަކަށް ވަނީ. އޭނަ އަމިއްލައަށް އޭނަ ދުނިޔޭގެ ކަމަކަށް ކުރިމަތިލާ ކަމަށް ހަމަ ގައިމުވެސް އެކަމެއް ހާސިލް ކުރަން އޭނަ މިންނެއް މަސައްކަތް ކުރޭ. އޭނަ އެނގޭ މިހެން ހަދާންކަން މިހެން ވާނީ، އެހެންވީމަ މިކަން މިހެން ކުރަން ޖެހޭނެ. އެކަމެއް އޭނަ ކުރޭ. އޭނަ އޭތި ގަބޫލު ކުރާތި. އެހެންވީމަ އެއީ އަސްލު ހިތުގަ އޮވެދާނެ މޮޅު ލިބެން ތިމާޔަށް. އެހެންނަމަސް ހަގީގީ މާނާގަ އޭނަ އަސްލު އެކަން ހަމަ ގަބޫލު ނުކުރެވެނީ. އެހެންވީމަ ނަމާދު ކުރަން ބޭނުންވެޔޭ، ނަމާދު ކުރާ ހިތްވެޔޭ، އެހެންނަމަސް ނަމާދު ހަމަ ނުކުރެވެނީއޭ ބުނާ ބުނުމަކީ ތާކުންތާކު ޖެހޭ ވާހަކަ. އާދެ، އެއީ މިސާލަކަށް ހިތުގަ މި އޮންނަ ކޮންމެސް ހެވެއް، މިސާލަކަށް މީހުން އެހެން ކިޔާނެތި، މީހުން ނަމާދަށް ނުދާތީ، ނަމާދު ކުރާ މީހުން ފެންނާތީ. ފެންނާތީ، މިސާލަކަށް ނަމާދަށް ނުދާތީވެ މީހުން އޭނަޔަށް ނަފްރަތު ކުރާތީ، ނުވަތަ ނުރުހުމުގެ ބަސް ބުނާތީ، ބުނެލާ އެއްޗެއް. އެހެންވެތާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ އެ ވަޙީ ކުރައްވަނީ، إنها كلمة هو قائلها. ހަމައެކަނި އޭނަ ދުލުން ބުނެލި އެއްޗެކޭ އެއީ. ومن ورائهم برزخ إلى يوم يبعثون. ބަރުޒަޚުގެ ޢާލަމެއް ދެން އޮތީ ޤިޔާމަތާ ހަމަ އެތާނގަ މަޑުކުރާށޭ ޖެހޭނެ. ކޮންކަމަކަށް އެދުނީމަ، އެނބުރި ދުނިޔެއަށް އައިސް ނުކޮށް ހުރި ހެޔޮ ޢަމަލު ކޮށްލަން ބުނީމަ. އެ ހަގީގީ މާނާގަ އޭނަ އޭތި ބޭނުން ނުވީމަ އޭނަ އެ ހިސާބަށް ދަންދެން އޭނަ ހުރި. އެހެން ހަގީގީ މާނާގަ ދުނިޔޭގަ މިކަން ނުކުރާނެ އޭނަ ބޭނުން ނުވާތީ. އޭނަ އަދި ކިތަންމެ